รัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม เจริญปอนมายังบรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธาสาธุชน ตี้ได้ฟังรายก๋านนะ รายก๋านเมื่อแลงนี่เปิ้นว่ารายก๋านสารธรรมยามแลง ซึ่งก็มาดำเนินรายก๋านโดยอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน ได้มาฮับผิดชอบในเวลาในวันนี้ วันศุกร์เนาะ ศรัทธาญาติโยมตังหลาย ศุกร์เอาเหล้า เสาร์เอาหน่วยนะ อย่างว่านะเนาะ ก็มาปบมาปะกั๋นแถมยามแลงเนาะ ต๋อนนี้ก็ ตังนี่ก็บดๆ มืดๆ เหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย บรรยากาศเดี๋ยวนี้ก็บดๆ มืดๆ ก็เดี๋ยวก็แดดมา ก็เดี๋ยวก็บดไปนะ อันนี้ก็บรรยากาศ ฝนก็ตึมตกเหมือนกั๋นเนาะ ศรัทธา ต๋อนนี้นะ ฟ้าฝนนี่ก็ตกเหมือนกั๋น ตี้อื่นตี้ไก๋ก็ถ้าจะตกอยู่เนาะ คันมันตกก็จะไปเดือดหื้อเปิ้นเน่อ เถิงยามเปิ้นเนาะ ใค่มันตกมาหนักๆ หลายๆ นะ คุณปิ้งเนาะ คุณปิ้งไปอยู่ตางเจียงดาวปู้นนะ ใค่มันตกตางโฮปิ้งปู้นหนักๆ น้ำมาไหลเข้าฝายเข้าเขื่อนเนาะ น้ำทุ น้ำถาก น้ำนองนี่บ่มีสักกำเดียวนะ แต่ตางปู้นน่ะ ตางใดน่ะ นอกประเทศเปิ้นก็ตางใดนะ ตี้พายุมันหยังก่อเนี่ย พายุเปิ้นนะ จื้อจันงามนะ ฉะนั้นวันนี้ก็มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย ก็มาปะกั๋นตี้สถานีวิทยุนะ เพื่อการศึกษา คือสถานีวัดฝายหินเฮานี่นะ เป๋นตี้รองฮับ เป๋นแม่ข่ายใหญ่เฮา ก็โดยตั้งแต่ 3 โมงเถิง 5 โมง เมื่อเจ๊าก็ตั้งแต่ตี 3 เถิง 5 โมงเหมือนกั๋นเนาะ พูกเจ๊าแถมเจ๊านึ่งเน่อ ตี้จะได้มาออกรายก๋านเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาต๋อนยามแลง สารธรรมยามแลง มาอู้มาจ๋า เป๋นเปิ้นเป๋นกู้อู้กู้จ๋ากั๋นนะ ศรัทธาญาติโยม บางต้านบางคนก็อยู่บ้านอยู่จองเนี่ยนะ อยู่หออยู่เฮือน บ่ได้ไปไหนเนาะ อย่างแม่สีทอนเนี่ย ตะกี้เปิ้นโทรมาหลังไมค์ แม่สีทอน บ้านป่าไผ่สันทรายปู้นนะ ก็ถ้ารอฟังนี่ลอ หลายหลายต้านเปิ้นอดถ้าดาฟังกั๋นไป ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ค้นคว้าเอา ค้นคว้าเอา ก็มันเป๋นก๋านตื่นโตเหมือนกั๋นเน่อ ตุ๊ลุงนี่ใจ๋มันโหม เอาหั้นหน่อยนี่หน่อย เอาธรรมมาว่าพ่อง เอาธรรม ณ บัดนี้พ่องอีกอะ เอาเล่าข่าว ข่าวหำพ่อง นิทานพ่องเนี่ยนะ มาเป๋นกู้เป๋นกีม มันจะว่ามาสั่งมาสอนกั๋น เฮากึ๊ดว่ามาสั่งมาสอนนี่มันจังโหดจังเกียจเหมือนกั๋นเน่อ ศรัทธา มาเป๋นกู้เป๋นกีม เป๋นแปะเปิ้นแก้คลายเหงาไว้เน่อเนาะ ตุ้ยก็ตุ้ยกับเปิ้น กิ๋นก็กิ๋นกับเปิ้น อย่ามาอวดหลวกอยู่ไอ้น่ะ อย่างตุ๊ลุงทองว่านะกะ ตุ๊ลุงมาดีเน่อ บ่ใจ้ไปเล่าขวัญใผอะนะ ศรัทธา สไตล์ตุ๊ลุงนี่บ่เกยไปติดตวายหมายจ้าใผ มาดีเน่อ ก็ขอเป๋นก๋ำไรหื้อกับทุกคนเนาะ ก๋ำลังจิตก๋ำลังใจ๋ ตี้เปิ้นได้อยู่กับบุญเตง ได้ลุกเหินไปไหน เปิ้นก็เอาอันเนี้ยเนาะ เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาญาติโยมตังหลาย เดี๋ยวนี้เปิ้นมีตู้แบ่งปันสุขลอ เปิ้นจะมีตู้อย่างตู้อาหารเนี่ย ตุ๊ลุงหันในเฟซในไลน์นะ ศรัทธา ใผมีหยังก็เอาไปเจาะไปฮอมกั๋นเนี่ย เปิ้นก็มาเอาไปนะ วัดน้ำดิบหลวงนี่ก็มีลอ ตุ๊ปี้อามเขาเปิ้นแป๋ง วัดหนองเงือกแถมเนี่ย ต้านอาจ๋ารย์อนาลัย เปิ้นก็มี โอ้ ขอบคุณเน่อ แต่เจ๊านี้ก็ตังแม่หลวงเนาะ ซึ่งเป๋นแฟนของป้อหลวงมงคล มูลชีพ โอ้ ป้อหลวงมงคลเปิ้นก็ติดต๋ามฟัง เปิ้นก็ว่าฟังตลอดนี่ลอ อย่างแม่สีทอนเขานี่ มีตู้ปันสุขนี่มันมีกู้อย่าง ตุ๊เจ้าไปกุมข้าวมาเนี่ย ศรัทธาญาติโยม โม่งสุกานี่ แล้วก็ต๋ำหนูนก็มันตี้เป๋นถุงปึงปึงปังปังนะ ใส่เข้าไปเนาะ แล้วมาสอดส่องผ่อเนี่ย มีเป๋นหนานว่ามาสอดส่องผ่อบ่หันเห็ดถอบละตุ๊ลุงว่า ความเอาเห็ดถอบมาใส่มันแปงอยู่นี่ มันไปเข้าตู้เต๊อะโห เห็ดถอบนี่มันแปงอยู่ ตก 200 ป๋ายอยู่นะเดี๋ยวนี้ ฉะนั้นญาติโยมตังหลาย ตู้แบ่งปันสุขนี่ก็ไปหันแก่ตั๋วล้ำไป เอาไปมองปอสมควรมองอิ่มนี่ก่ะนะ เพราะว่าเปิ้นอำนวยความสะดวกหื้อกับคนตี้เปิ้นมันมีกิ๋นนี่นะเนาะ อดอยากมาอะ เฮาความอยากนี่ ความหิวเป๋นโรคอย่างยิ่งนะ เปิ้นว่านะ คันเฮาใค่อยากกิ๋นข้าวมานี่นะ ศรัทธาญาติโยม มันใจ๋หิ่นใจ๋ป๊อด หันอะหยังก็ขวางหูขวางต๋าไป ใผว่าผิดหูบ่ได้หรอก มันอยากกิ๋นข้าวมันจะเป๋นปิ๊นะ เพราะว่าเป๋นปิ๊ข้าว อันนั้นก็แบ่งปันความสุขกั๋นไปเนาะ สุขยามเมื่อได้กิ๋นข้าว เปิ้นว่า กำบ่าเก่าเปิ้นว่า สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขมีเงินมีคำ เต็มถุงเต็มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขมีลูกมีหลานมานั่งแวดเฝ้า โด สุขของคนเฒ่าก็เอี้ยนี่นะ ฟังน้ำฟังธรรมเนี่ย แต๊พ่องหลิ้นพ่อง มันก็มีอย่างเอี้ยเนาะ แต๊พ่องหลิ้นพ่องเป๋นธรรมดา ตี้จริงตี้แต๊ก็มี ตี้หลิ้นก็มีเนาะ อู้บ่าแต๊นี่อู้ขี้หลิ้น อู้ตังจังตี๋นนี่มันจังเป๋นบ่าเลาะเบาะแบะเนี่ยนะ เป๋นบ่าเลาะเบาะแบะไปนะ เพราะว่ากั๋นมี กั๋นหลิ้นก็โมน กั๋นมีโคนก็มีแต่ไหว้โคยา นะ กั๋นบ่มีศาสนา ก็มีแต่ไหว้โค มีไหว้พระเจ้า กั๋นมีคนเฒ่าก็บ่ลำ จะมีใผมาฟังน้ำฟังธรรมเนี่ยนะ คนเฒ่านักหรือละอ่อนก็เนี่ยนะ โอ้ ละอ่อนในมานี่พู้นเน่อ เป๋นวัยรุ่นปอดจาย อยู่ตังนอก ตุ๊ลุงจัดรายก๋านอยู่เน่อหล่าเน่อ เนี่ย มันเอี้ยนี่มันมีกระจกส่องเนาะ มีกระจกส่อง ถ้าจะมาเซาะหาใผจ๊ะ ตุ๊ปี้ฟุกก็ก่ำลังลุงไปเนี่ยนี่ เปิ้นมาทำบุญกับหลวงป้อกะ วัดโลกโมลี อันนั้นศรัทธาญาติโยมแบ่งปันความสุขกั๋นไปเนาะ สุขมีข้าวไว้กิ๋นเนี่ย เฮามีข้าวไว้กิ๋นมันสบาย สบาย เมื่อก่อนนี่ตุ๊ลุงเขามันอยู่คนหลายอะ มีเป๋น 10 คนบ่นะ ลูกป้อนั้นแม่นั้นคอกนั้นมีแปดอะ แม่ญิงสี่ ป้อจายสี่ ตุ๊ลุงเป๋นคนตี้ห้า ตุ๊ลุงนี่โศกเหลือเปิ้นบ่ เหล่าขวัญตั๋วเก่ากะ ระยะเผาขนดะ ก็หมื่นนั่นน่ะ ข้าวอะ ข้าวสารหมื่นได้แจป๋าย คือบ่เนาะ ข้าวเมื่อก่อนก็แปงนะ ลิตร 2 บาทก็ว่าแปงอะ ศรัทธาเนาะ เออ ข้าวเมื่อก่อนก็แปง คนมันหลงมาหลาย ถ้าเฮามีข้าวไว้กิ๋นนี่มันสบาย กิ๋นนี่ของกับหยังก็ได้นะ ก็เวลาเฮามาซื้อเนี่ยนะ ศรัทธา มันดูว่าเปิงล้ำเด้อเนาะ ก็เวลาเฮาบ่ได้ซื้อเนี่ยนะ มันก็ขึ้นเปิงเนี่ย ศรัทธา กึ๊ดผ่อ อย่างเขาว่าน่ะ โอ้ ก็ไปแป๋งเฮือนแป๋งหอ เปิ้นเล้งเหล้าก็เยียะบ่กิ๋น เออ แล้วก็มาซื้อกิ๋นน่ะ มันเหล้าตี้มันซื้อ มันถ้าจะล้ำเหลือเกิน เออ เปิ้นเล้งมันใค่กิ๋นว่ะ แล้วมาซื้อกิ๋นน่ะ มันใค่เสี้ยงสตางค์นี่ เหมือนกับข้าวป๋าอาหารก็เหมือนกั๋นน่ะ ก็เอามาแหมกิ๋นเนี่ย มันสิว่ามันล้ำไว้ ก็เวลาข้าวมันไก่ก็สั่งโดดมาไอ้น่ะ มันยังมาล้ำอยู่เนี่ย โอ้ กั๋นมันเสี้ยงตังค์ก็มาขึ้นล้ำกั๋นเนาะ สุขมีแผ่นดินไว้อยู่นี่ก็โมนนะ ศรัทธาญาติโยมตังหลาย มีแผ่นดินไว้ตี้อยู่ เหมือนกับเฮามีตี้อยู่ตี้กิ๋น มีหอ มีเฮือน บ้านจองหอเฮือน มีเลือกสวนไฮ่นาเนี่ยนะ ก๋างตุงก๋างน้ำ เดี๋ยวนี้ก็เปิ้นถมตี้ถมตางกั๋น แป๋งเฮือนจัดสรรกั๋นเนี่ยนะ ซ้ำเตอก็น้ำมาถม เพราะกั๋นมันตางน้ำนี่เนาะ ก่อนเปิ้นเป๋นไฮ่เป๋นนาอะเนาะ อันนั้นก็ศรัทธามีหอมีเฮือนไว้อยู่ สุขมีกู่นอนนำนี่ มีกู่นอนนำนี่ เป๋นเปิ้นแก้ตุ๊กข์แก้เหงากั๋นเนาะ แต่เวลาทะลงพยาธิก็ผ่อกั๋นนี้นะ ผ่อกั๋นใจ๋ใส่กั๋น ลูกเต้านี่มันจะเหมือนแม่เฒ่า เหมือนป้อเฒ่า มันจะมาผ่อใจ๋ใส่กั๋นนี่มันใค่เหมือน ยิ่งคนเฒ่ามีข้าวของสมบัตินี่นะ มีมรดกตกทอดนี่นะ แม่หลวงเอ้ย ขอนมีเฮ็ดนะ ระวังนะ เก็บหอมรอมริบไว้พ่อง มีสตางค์เบี้ยยังชีพกาเนี่ย ก็เก็บไว้ฝากไว้พ่องเน่อ หลวงเน่อ เปิ้นมีสตางค์เยียวยา 5,000 ก็เก็บไว้พ่อง เอาไว้กับเนื้อกับตั๋วเนาะ สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขมีเงินมีคำ ติ๋มถุงติ๋มไต กั๋นเฮามีเงินฝากไว้นี่นะ ศรัทธาญาติโยม มันสบาย สบาย บ่าเดี่ยวนี้ใค่กิ๋นของเก่ากั๋นไปหนักเน่อ เขาว่านะ สตางค์ก็ตึง จีวิตก็ฝากไว้มีตาอั้นน่ะ ตุ๊เอ๋ย เดี๋ยวนี้ไปก๋านไปงานตี้ไหนก็บ่ได้ ลูกเต้าเหล่าหลานเหลนก็ไปบ่ได้เนี่ย ก็ถอนมากิ๋นอยู่ใจ๋ๆ แล้วบ่มีไปเติมเนี่ย กิ๋นของเก่านี้เนาะ เสี้ยงไปอยู่ติ๊กๆ เองอะ ฉะนั้นก็ถ้ามีก็เอาไปใส่ไว้กำนึ่งนะ เหมือนกับบุญตี้เฮาทำเนี่ยเน่อโยมเน่อ บุญเนี่ยเฮาได้มาเป๋นคนนี่นะ โปดโธ่ แจ่มฮ้ายดีนะ เกิดมาเป๋นคนนี่ยากขนาดเน่อ เต้ากับเขาโง่สองเขาอย่างหลวงหนานว่าน่ะ ตี้แต่เกิดมาเป๋นสัตว์สิ่งหิ่งห้อยนี่ก็มีไปนักไปหลายนะ เพราะฉะนั้นญาติโยมตังหลาย บุญจาติแล้วปางหลังเฮาได้เกิดมาเป๋นคน คันเฮาฉุกคิดเสียหน่อยนึ่งว่า โอ้ เฮามาเกิดเป๋นคนจาตินี้ก็เพราะบุญจาติแล้ว ฉะนั้นก็บุญต่อบุญก็สร้างบุญไปนะ สร้างบุญใหม่ไปแถม เดี๋ยวนี้เฮาเสวยบุญเก่า ก็เหมือนกับเงินธนาคารน่ะ มีก็ฝาก มีก็เบิกมาแล้วเอาไปฝากน่ะ บุญ เงินมันก็เสี้ยงไป เสี้ยงไปใจ๋ๆ เนาะ จ๋นหมด เสี้ยงสตางค์ เหมือนกับเฮาหมดบุญ บุญเก่าเฮาหมดแล้ว บุญใหม่เฮาบ่สร้างนะ แล้วก็สร้างไปทำไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ 2 ชั่วโมงโดยไม่มีการโฆษณานะ วันพูกนี้ก็ศรัทธาต๋อนเจ๊านี้ก็จะเอาธรรมมาเตสน์เน่อ ชีวิตที่ไม่แน่นอน ชีวิตไม่เที่ยงแท้แน่นอนนะ แล้วก็จะเอาข่าวฮำ ข่าวฮำนี้ก็ของอ้ายบุญตันเน่อ อ้ายบุญตัน สิทธิวงศา ปี้น้องบ้านป่าหกฟ้า โอ้ย เปิ้นลิขิตขีดเขียนมาตั้งแต่เมื่อปี๋ 61 อะเนาะ ปี้น้องเมืองฝางลองฟังว่าเดิมพูกนะ เออ ได้ยินฮะเมืองฝางอะ เมืองฝางเปิ้นถ่ายทอดก้าแลงเนี่ย เดี๋ยวก่อนเน่อ ลองลักฟังบ่ก่อนเน่อ ลักฟังบ่ก่อน ปี้น้องเมืองฝาง เออ เมืองฝางบ่ดังแต๊เฮ้ย เมืองฝางบ่ดังเน่อ เมืองฝางสอดแถมแล้วนะ ตุ๊ปี้เลินเปิ้นไปลุงตั๋ง เออ สุมาเต๊อะ อันเปิ้นไปปิ๊นตุ๊หลวงไว้แล้วแต๊ ก็อยากพ่องเน่อ ตุ๊หลวง ไปปิ๊นตุ๊หลวงวัดสันโค้งอีกอะ เมื่อเจ๊าเมื่อจี๋ซ้ำเตอก็ได้ยิน ซ้ำเตอก็บ่ได้ยินนี่นะเนาะ แล้วก็จะเอาธรรมมาเตสน์ตวย แล้วก็จะมีก๋านไหว้พระฮับศีลเนาะ โยงเข้าบาตร โยงเข้าพระเจ้าอีกอะนะ โอกาสเข้าภิกขาหารนี่นะ แล้วจะกล่าวกำ เปิ้นบอกว่าเอามาตึงวันเน่อตุ๊ กำหยัง กำกุนโลม กุนโลมไว้นะ กุนโลมก็บ่ปอยาวมันก็ ผ่อรายก๋านกั๋นเริ่มพูกนะ แล้วก็จะเอาธรรมมาเตสน์มาว่าไปพ่องกั๋นเนาะ เอาข้าวฮำนะ ข้าวฮำจังหวัดลำพูน นี่โด เปิ้นว่านะ ตางอ้ายบุญตัน สิทธิวงศาจากป่ารกฟ้า ต๋อนนี้ไปตุ๊ลุงก็เอานี่มาไหว้ก่อน ศรัทธาญาติโยมตังหลาย เอานี่มาไหว้ก่อน เอากำบ่าเก่ามาไหว้ก่อน ก็เดี๋ยวก็จะเล่านิทานอยู่นะ ศรัทธาเนาะ กำบ่าเก่าวันนี้ เปิ้นก็บอกว่าอย่างอี้เน่อ ศรัทธาเน่อ ฟังไว้เน่อโลงเน่อ ตี้ไหนฟังได้ก็ฟังไป โผดสัตว์ได้บุญ โผดคนได้บาป มันเป๋นจาใดโลง ลองฟังบ่เน่อ โผดสัตว์ได้บุญ โผดคนได้บาปเนี่ย มันเป๋นจาใด เปิ้นว่า โผดสัตว์นี่ได้กุศลได้บุญนัก แล้วโผดคนนี่ได้บาปนี่ เปิ้นว่าสัตว์นี่ เพราะว่าสัตว์นั้นเมื่อว่าเฮาได้จ้วยเหลือมันแล้วนี่นะ จ้วยเหลือมันแล้ว สัตว์ก็ย่อมจะรอดป๊นจากภยันอันตรายแล้วก็จากไป แต่ว่าโผดคนนี่นะ จ้วยเหลือแล้ว วันหน้าวันต๋านี่ เขากลับได้ดิบได้ดี บ่เดือดร้อนฮ้อนใจ๋มันหยัง มั่งมีสีสุข เอา โอ้ เขามีหน้ามีต๋า เฮาเกิดเดือดร้อนขึ้นมา แต่ไปขอความจ้วยเหลือ บากหน้าไปหาเขาขอจ้วยเหลือ อาจจะถูกผลักไสไล่ส่งก็ได้เนี่ย เออ ลืมบุญลืมกุณเนี่ยเนาะ ศรัทธาเนาะ อันเนี้ยเปิ้นว่านะ โอ้ ยามเมื่อเขาลูกน้อยสุมปี้สุมป้อนั่นนะ ส่งลูกส่งเต้าเขาเฮียน เขาบ่มีสตางค์วิดหั้นขาดนี่ ก็มาหยิบมายืมเฮาเนี่ยไป เออ ตกว่าเขาได้ดีกับลูกกับเต้า ทำลืมบุญลืมกุณเนี่ย เปิ้นว่าเนี่ยเนาะ เนี่ย เปิ้นว่าโผดคนได้บาปนะ ได้เหล้านั่นเนาะ เพ ราะว่ามนุษย์คนเฮานี่นะ เป๋นสัตว์ตี้จังขี้เนรคุณว่ะ กว่าสัตว์ตังปวง เปิ้นว่าจะไปเนรคุณคนเน่อ ศรัทธาญาติโยมเนาะ โดยเฉพาะคุณป้อคุณแม่นี่นะ จะไปเนรคุณ ป้อเนี่ยแม่นี่ ถึงแต่เป๋นคนตุ๊กข์คนผาน อับจ๋นกั้นอยาก ก็เลี้ยงลูกมาจ๋นใหญ่หน้ากล้าบานมา อย่างตุ๊ลุงเล่าข่าวเจ้าเนี่ยเนาะ เพราะว่าเปิ้นว่า ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้ จ๋นเจริญวัยใหญ่แล้ว โปดโธ่ ทำพ่องนี่ลูกตังหกตังเจ็ด บ่เลี้ยงป้อเลี้ยงแม่มันกุ้ม แต่ป้อแม่เลี้ยงลูกตังหกตังเจ็ดกุ้มเนี่ย ฉะนั้นก็จะไปลืมเน่อ คุณป้อคุณแม่ พระเจ้าคินเฮานะ เปิ้นเรียกว่าพระเจ้าคินเฮา เตวบุตรเตวดาเฮา คุณป้อคุณแม่ มันจะมีหั้นหมดอะ พวกตระกูลโลมนะ คุณป้อเต้าฮือ คุณแม่เต้าฮือ ก็มีหั้นหมดอะเนาะ อ้าว แล้วแถมต๋อนนึ่งเปิ้นว่า ผ่อมือ เปิ้นว่าผ่อมือเฮา 10 นิ้ว ผ่อมือเฮามี 10 นิ้ว บ่เต้ากั๋นได้สักอัน สั้นหากใหญ่น้อย สั้นหากใหญ่น้อย ยังบ่เต้ากั๋นนะ ยามเมื่อเฮาคัน นิ้วยาวนิ้วสั้น แน่ ยามเมื่อเฮาคัน นิ้วยาวนิ้วสั้นก็จ้วยกั๋นน่ะนะ ยังจ้วยกั๋นเกา กู้อันใจ๋จะ กู้อันจั้นจั้น ขอลำเปิงต๋นดัง ขอลำเปิงต๋นดังอั้น ปี้น้องผิดกั๋น เหมือนผ้าฟันน้ำ อย่าคิดหมิ่นสั้นไว้ ใจ๋ไว นี่ เพราะว่าปี้น้องกั๋นเนาะ จะไปอันผิดกั๋นเถียงกั๋น โบราณว่าไว้ ถ้าบ่ถ้าสงสัย ต๋ายกับไฟในก็ได้ตี้นี่ นี่ อันนี้นะ เปิ้นว่าปี้น้องกั๋นเนี่ย จะไปผิดกั๋นเถียงกั๋น ถ้าว่าใผใค่ผิดกั๋นเถียงกั๋นนะ เอาเงินเอาคำหื้ออันปี้น้องยืมเต๊อะ มันตึงผิดกั๋นนะ เขาว่านะ แต่เอากั๋นว่าใค่ผิดกั๋นนะ เงินปี้เงินน้องเอาหื้อกั๋นยืมนะ มันตึงผิดกั๋นนี่นะ เออ มันจะเป๋นอย่างอั้นแต๊จ๊ะ อย่างข้าวฮ่ำมันก็มีดู ข้าวฮ่ำปี้ๆ น้องๆ นี่นะ อันนี้เปิ้นก็แปลว่าอย่างอี้เนาะ ผ่อมือห้านิ้วเฮานี่มันก็ยังบ่เต้ากั๋น มือ 10 นิ้วเฮานี่นะ มันมียาวมีสั้นก็บ่เต้ากั๋น บ่เต้ากั๋นแม้แต่นิ้วเดียว นิ้วโก้ก็ใหญ่เหลือเปิ้น นิ้วก้อยก็น้อยเหลือเปิ้นนี่นะ สูงยาวบ่เต้ากั๋น สั้นยาวบ่เต้ากั๋น แต่ต๋อนตี้เฮามีความคันนี่นะ คันหลังก้า คันเขา เฮาเก๋านี่นะ ตึงห้านิ้วนี่นะ มันก็รวมกั๋นจ้วยกั๋นเก๋า ก็มันก็เป๋นเดียวกั๋นหมด เปรียบเหมือนญาติปี้น้องว่ะ เปิ้นว่า เปรียบเหมือนญาติปี้น้อง ถ้าว่าทะเลาะเบาะแว้งกั๋น ก็เหมือนกับฟัน เอามีดเข้าฟันน้ำ ตัดกั๋นตึงบ่ขาดนะ เปิ้นว่านะ ตัดกั๋นตึงบ่ขาด บ่ขาดเลย โบราณเปิ้นตึงว่าไว้นะ ว่าไว้ว่าความลับลมคมในต่างในครอบครัวนั้น หากว่านำออกไปอู้ตังภายนอก คนอื่นฮู้นี่นะ ก็เต้ากับว่านำความเสื่อมเสียมาสู่วงศ์ตระกูลตนเองนะ ฝ่ายในเปิ้นหื้อนำออก ฝ่ายนอกเปิ้นหื้อนำเข้านะกะเนาะ อันนี้ก็คือความเดือดร้อนภายในครอบครัวนั่นเอง เอาแถมกำนึ่งเนี่ย ผัวแก้วเมียแสง เป่าแป้งจืนจ้อย บ่มีเศร้า บ่มีโศกเศร้าเครือข่าย ผัวเผตเมียยักษ์ ย่อมจักฉิบหาย เปิ้นตี้ละ ปิ้นตี้ละอายตังหลายเปิ้นบ้าน นี่ ก็หมายความว่า ถ้าว่าผัวก็ดีนะ ผัวตี้ดีอยู่ด้วยกั๋น มีความฮักใค่ปรองดองซึ่งกั๋นและกั๋น แล้วก็ย่อมจะมี จะเป๋นครอบครัวตี้อยู่กั๋นจะมีความสุขนะ ผัวเมียตี้ชอบทะเลาะเบาะแว้งกั๋นนั้น ก็เมื่อทะเลาะเบาะแว้งกั๋นบ่อยๆ ก็จะทำลายข้าวทำลายของ เตะหอเตะเฮือน ทำหื้อเสื่อมเสีย ทำหื้อเสียหาย ถ้วยหวานจานจ้อนแตกแหงไปหมดนี่นะ เออ ต้องผูกมาแป๋งทำหมายทำละนะ มันเตะมันก็แป๋งคนเดียว แล้วก็แถมยังปิ้นตี้เบื่อหน่าย ปิ้นตี้เอิมละอาของปี้น้องบ้านใก้เรือนเคียงตวย นี่ อันนี้นะ อันนี้เป๋นกำบ่าเก่าเน่อ เป๋นหนังสือของแม่แดง แม่แดงรัตนาป่าข่อยใต้เนาะ นี่ก็เอามาอู้ไว้กำนึ่ง เมินลำได้อู้เปิ้นนะ และมีแถมหลายฉบับอยู่ มีหลายอยู่เนาะ เป๋นกำบ่าเก่าเล่าไว้เน่อ มีความฮักใค่ปองดอง เป๋นผัวแก้วเมียแสง ผัวแป๊งเมียฮักกั๋น อยู่กั๋นอย่างร่มเย็นเป๋นสุข ปฏิตายมาจ้า บ่หลักอกหลักใจ๋กั๋นนะ แล้วต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย กำเดียวจะมีนิทานเตสน์มาอู้หื้อศรัทธาญาติโยมได้ฟังเน่อ นิทานอันนี้ก็มีจื้อว่าเส้นทางใจ๋ นี่เกยเล่าแล้วนะ เส้นทางใจ๋ เปิ้นอู้เถิงสัตว์ สัตว์ตี้มีสี่โต๋ คือมีลิง ลิงสี่โต๋ปี้น้องนี่เป๋นปี้น้องกั๋นหมด แต่พิกลพิก๋านไปคนอย่างคนอย่างนะ พิกลพิก๋าน หูหนวกต๋าบอด แล้วก็ปัญญาอ่อนไงนะ เปิ้นก็มีเรื่องเล่า เป๋นกำนิทานเน่อ ศรัทธาลองฟังผ่อดู นิทานเรื่องนี้เปิ้นมีจื้อเรื่องว่าเส้นทางใจ๋นะ ณ ตี้ป่าแห่งนึ่งเน่อ อันอุดมสมบูรณ์โดยแมกไม้นานาพันธุ์ เป๋นป่าเลิกเดิกหนา เมินๆ ไป ก็ปรากฏว่ามีความแห้งแล้งนะ โดยเหตุว่าเปิ้นถ้าจะเต็ดไม้ทำลายป่าจ๊ะนะ ซึ่งมีความแห้งแล้งมากเลย แต่ก่อนนี้อุดมสมบูรณ์ แล้วก็มีลิงสี่ปี้น้องเน่อ สี่โต๋ปี้น้องนะ อาศัยอยู่อย่างอดๆ อยากๆ ว่ะโด ลิงสี่ปี้น้องนี้ก็ ก่อนนี้ก็อุดมสมบูรณ์ สุ่มสุกลูกไม้อันใดก็มี แต่ว่าปี๋นี้ฮู้สึกว่าแล้งเต็มตี้นะ ไฟก็ไหม้ป่าเฮนะ ทำหื้อลิงตังสี่ปี้น้องก็อดอาหารอดกั้นอยาก สุ่มสุกลูกไม้ก็มี อีกทั้งยังมีความพิการตั้งแต่กำเนิดนะ ก็คือลิงโต๋นึ่งต๋าบอดนี่ พิการตางสายต๋า ลิงโต๋ตี้สองหูโหนกนี่ ลิงโต๋ตี้สามขึ้นเป๋นใบ้ว่ะ ลิงโต๋ตี้สี่น้องหล้านี่เป๋นปัญญาอ่อนว่ะนี่ ปัญญานิ่มนะนะ มีความเป๋นมาอย่างใด ฟังแต่ต๋อนต่อไป เตวดานี่ แต่ก่อนนี้เตวดานี่เปิ้นโหมจ้วยสัตว์โลกเนาะ จ้วยคนพ่องก้า จ้วยคนตี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋พ่องก้า สัตว์สิ่งหิ่งห้อยเปิ้นก็จ้วย แต่เดี๋ยวนี้เตวดาบ่ฮู้ว่าไปอยู่ตี้ไหนนะ ยังบ่มาจ้วยพ่อง เตวดาหันว่าลิงตึงสี่ปี้น้องน่ะ มีความฮักใค่ปองดองกั๋นเป๋นอย่างดี ฮักปี้ฮักน้อง ขนาดตี้ว่าเป๋นพิกลพิการแต่ละอย่างนี่เปิ้นก็ยังฮักใค่กั๋นดี บ่แยกบ่ผ่ากั๋นไปไหน มีความกลมเกลียวเกาะกุมลุ่มลา ด้วยความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น คือเปิ้นเป๋นอยู่ในศีลในธรรมอันดีงาม ก็เกิดความสงสารเนาะ เตวดาเกิดความสงสารลิงสี่ปี้น้องนี่นะ ก็จึงจำแลงแป๋งก๋ายมาเป๋นจายชรา เป๋นคนเฒ่า ลงมาจ้วยเหลือลิงตังสี่คน สี่ต๋นเนาะ สี่โต๋ โดยมอบแผนตี้เนาะ อันนี้มันเป๋นแผนตี้ตี้จะนำไปสู่ป่าอันอุดมสมบูรณ์เนาะ สูเขา สูเจ้าตังสี่นะ หื้อปอกั๋นไปตี้นี่เนาะ แผนตี้นี่นะ จะไปนอกลู่นอกตางไปต๋ามแผนตี้นี่เนาะ นี่ ลายแทงนี่นะ มันจะไปหาเตียนป่าอันอุดมสมบูรณ์ มีกู้สิ่งกู้อย่างนะ ส้มสุกลูกไม้นะ มีของกิ๋นของหวาน มีอุดมสมบูรณ์นี่ แล้วก็จ๋ำกำข้าไว้นะ เนี่ย เตวดาสั่งเนาะ จ๋ำกำของข้าไว้นะ หนตางนี้ จะว่าจะไก๋จะใก้ก็ต๋าม ก็กว่าตี้เฮาจะไปนะ จะว่าใก้ก็ว่าใก้ จะว่าไก๋ก็ว่าไก๋ ตลอดเส้นตางก็จะมีมารคอยหลอกหลอนพวกเจ้าอยู่เสมอ หื้อหลงใหลเพลิดเพลินกับสิ่งต่างๆ เนาะ แต่คนตี้มีจิตใจ๋มั่นคงเต้าอั้นเนาะ แน่วแน่เต้าอั้นนะ ตี้จะผ่านไปได้นะ ตี้จะผ่านไปได้ เมื่อจายคนนั้น หรือว่าเตวดาจ๋ำแลงแป๋งก๋ายมาเนาะ บอกเต้าอั้นแล้วก็ จายคนนั้นก็อู้จบแล้วก็ไป หายไปนะ ลิงตังสี่นั้นก็เริ่มแล้วนี่ เริ่มออกเดินตางแล้วเนาะ ได้ยินกำเตวดาแล้วเนาะ ก็ออกเดินตางเนี่ย วันแลก็เดินตางมา ไปเดินตางเป๋นตี้ป่าเลิกเดิกหนาเนี่ย ป่าทึบร้างว่าเนาะ ในป่านั้นเป๋นป่าทึบร้าง ดักวิดดักวอย แต่ก็กลับมีผลหมากหลากไม้ ชนิดหลายอย่าง กองกั๋นเป๋นกองใหญ่ว่าดู ลิงตั๋วตี้สามเนาะ ลิงตั๋วตี้สามหันอย่างนั้นก็เกิดความหิว เกิดความหิวโหยนะ ก็จะตรงเข้าไปกิ๋นนะ จะตรงเข้าไปกิ๋น อันตังส้มสุกลูกไม้ตี้กองใหญ่นั่นนะ ลิงตั๋วนึ่งตี้ต๋าบอดก็ฮ้องห้ามขึ้นว่า เออ จะไปโมจาเน่อ จะไปโมจา อยู่ทำไม เดี๋ยวเฮาก็ไปบ่เถิงหรอกนะ จะไปจา เดี๋ยวเฮาจะไปบ่เถิงนะ ตี้หมายนะ ไอ้น่ะ ลิงตั๋วตี้สาม ซึ่งเป๋นก็อ้ายเนาะ ก็ได้สติ ก็เลยเดินตางกั๋นต่อไปเน่อ เดินไปวันตี้สอง เดินไป เดินไปติ๊กติ๊ก เดินด้วยเท้าเปล่าไปติ๊กติ๊ก ลิงตึงสี่ตั๋วนะ วันตี้สองก็เดินตางผ่านไป ก็มีความ ไปผ่านบ้านผ่านเมืองแหมเมืองนึ่งนะ มีความเจริญว่ะนะ และก็เต๋มไปด้วยเสียงคน เสียงดนตรีจวนหื้อหลงใหลว่ะ ดนตรีนะ เป๋นตี้ละเมาเอาใจ๋แต๊ๆ เน่อ ลิงตั๋วตี้สามได้ยินนะ ลิงตั๋วตี้สามได้ยินก็หยุดยั้งฟัง โอ้ เพลงเปิ้นก็เยียะมาปืดโมนนำเหลอ ปองปองปองลงปองสี ลิงตั๋วตี้สามก็ติดอกติดใจ๋ในเสียงเนาะ ในเสียง แต่ลิงตี้หูโหนกนั้นก็ฮ้องเรียกขึ้นว่าเนาะ มันมีตี้หูโหนกตวยเนาะ จะไปโมหยุดเดินทำไม จะไปโมหยุดเดินทำไม ปี้อ้ายไตโหเฮา ปากั๋นไปเดินต่อไปสินะ เดี๋ยวจะบ่เถิงตี้หมายได้นะ เดี๋ยวมันจะจ๊าเกินไปนะ เออ ลิงตั๋วตี้สามก็ฟังแล้วก็มีสติขึ้นมา ก็เดินตางกั๋นต่อไปแถม นี่ วันตี้สองแล้วนะ ปอเถิงวันตี้สาม นี่ เถิงวันตี้สาม วันตี้สามเนี่ยก็เดินตางเข้าไป เดินไป เดินไป จั้นไปเถิงโรงละครสัตว์ว่ะ เออ ผ่านไปโรงละครสัตว์ เปิ้นมีสัตว์ตี้เปิ้น ก่อนนี้เปิ้นมีโดยเนาะ ศรัทธา โรงละครสัตว์นะ ซ้ำเติมเปิ้นก็เอาจ๊างมาแสดงก้า ไอ้เนาะ จ๊างก่อนเตะฟุตบอลก็มีนะ จ๊างตี้มันยำมันโหนดคุณก็มีนะ แล้วก็เปิ้นหื้อลอดต๊องจ๊างนี่ ลอดต๊องจ๊างก็มีนะ ก๋านไปลอดต๊องจ๊างก็จะทำหื้ออันหายจากโรคภัยไข้เจ็บเนี่ยก่ะ จ๊างมันเป๋นสัตว์ใหญ่โลเนาะ ไผ มันเป๋นตั๋วปึงตวยนะ จ๊างเนี่ย แล้วก็จ๊างนี้มันมีวัฒนธรรมในนวนิยายตวย อย่างจ๊างปัจจยนาเคนเนี่ย จ๊างของพระเวสสันดรนี่เนาะ ก่อนนี่นะ ศรัทธา บ้านนอกบ้านนา อย่างบ้านตุ๊ลุงเขาก่อนเนี่ย ถนนหนตางก็ยังบ่เจริญ เปิ้นเป๋นตางลูกรังเนาะ ก๋านจ๊างมาเนี่ยนะ ศรัทธา โป๊ดโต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  มันตึงสองฝั่งถนนน่ะ มาผ่อจ๊างนี่ แต่เปิ้นใส่โซ่น่ะ ซะซิ ซะซิน่ะ มีหอกอันนี้ แล้วก็คนเฒ่าก็จุละอ่อนนี่ ก๋านจ๊างขี่นะ ขะใจ๋ไปเอามา เอามาบุ้งไว้ว่ะ เอาน้ำหดอ่ะ 7 วันนี่แม่นงาออกมา งงว่าจะแม่นออกมาแล้วว่ะ โอ้โห ก่อนก็เจือนะ เปิ้นว่าอี้ก็เจือเนี่ย คนเฒ่ามาจุละอ่อนเนาะ แล้วจ๊างก่อนนี่ ควาญจ๊างนี่ มันแป๊จ๊างโด ศรัทธา ควาญจ๊างนี่นะ มันจะไปยั่งอยู่ต๋ามหมู่ป่าแฮวพ่องก้านี่ ไปนอนป่าแฮว